ด่วน เกิดเรื่องอุบาทว์อยู่หน้าฮ้านหมอลำ สาวน้อยหมอลำหน้าใหม่ออกมาโพสต์เคลื่อนไหวว่าถูกเอฟซีแฟนคลับลวนลามตั้งว่าสองครั้งว่าซั่น ทักทายสวัสดีเอฟซีแฟนคลับเบิดทุกท่าน มาพบมาพ้อกันเช้ามื้อนี้ เป็นเรื่องเดือดเดือดฮ้อนฮ้อน เรื่องดรามงดราม่าเกี่ยวกับสาวหมอลำ จงระมัดระวัง อย่าสู่เห็นแก่ได้ อย่าสู่เห็นแก่มาลัย อย่าสู่เห็นแก่เงินทิปหน้าเวที บางครั้งคนที่เขาเข้ามา มันก็บ่มีจุดประสงค์ดีจักดี มันต้องการแตะนั่นจับนี่ ก็คิดว่าสาวหมอลำจะหน้าเงิน แต่เสียดาย ศิลปินหมอลำสาวคนนี้บ่ต้องการแบบนั้นเลย หลังจากจบงานคอนเสิร์ตกลับไปพักผ่อน ออกมาโพสต์เคลื่อนไหวว่าแบบนี้ โอ้โหย ท่านผู้ชมเอ้ย น้องคนนี้ก็คือหน้าตาสะสวย อายุก็น่าจะราวๆ 10 ปลายปีต้นๆ บ่ ท่านผู้ชม น่าจะเป็นศิลปินหมอลำหน้าใหม่อยู่วงหนึ่งก็แล้วกันเนาะ ออกมาโพสต์เคลื่อนไหวว่าแบบนี้ เกิดมาไม่เคยโดน ให้ทิปหนูจูบมือ หนูยังสะบัดหนี แต่ให้ทิปรอบสอง ลูบขาหนูอีก ขออภัยหน้าเวที ถ้าสีหน้าหนูออกนะคะ โอ้ นั่นหมายความว่าศิลปินคนนี้หลังจากโดนกระทำแบบนั้น กะสีหน้าเปลี่ยนทันที อาจจะบ่ยิ้มแย้มแจ่มใส เฮ็ดหน้าบูดบึ้งตึง เพิ่นก็เลยออกมาโพสต์เคลื่อนไหว คันถ้าผู้ใดเห็นสีหน้าเพิ่นบูดบึ้งตึง บ่ยิ้มบ่หัว ก็ต้องขออภัยเด้อ มันมีสาเหตุย้อนว่า มีผู้ชายคนหนึ่งมาลวนลามว่าซั่นเด้ ให้ทิปครั้งที่หนึ่ง มันหยังเกาะ หลอยจอบจูบมือ ให้ทิปครั้งที่สองคือมาลูบขาว่าซั่น คันว่าให้ทิปครั้งที่สาม มันสิบ่แหย่บ่จับ เพิ่นว่า โอ้ย ท่านผู้ชมเอฟซีแฟนคลับ หลังจากนั้นก็มีเพจเนาะ ข่าวเกี่ยวกับหมอลำนี่แหละ ออกมาโพสต์ขยายความว่า โอ้ เฮ็ดให้เฮาฮู้ชื่อฮู้เสียงเรียงนาม คนคนนี้มีชื่อว่า น้องแก้มปนัดดา สุดทนว่าซั่น โพสต์ถูกคุกคามหน้าเวที ตีเนียนให้ทิป ก่อนทำพฤติกรรมถ่อย น้องแก้มปนัดดา เป็นศิลปินนิวเจนดาวรุ่งจากค่ายสาวน้อยลำเพลินโชว์ ได้ออกมาโพสต์ข้อความผ่านโซเชียลมีเดียแสดงความไม่พอใจอย่างรุนแรง หลังถูกผู้ชายผู้ชมรายหนึ่งคุกคามขณะทำการแสดงสดหน้าเวที จากโพสต์ระบุว่าชายคนดังกล่าวได้ทำพฤติกรรมตีเนียนให้ทิปด้วยการยื่นเงินให้ แต่กลับฉวยโอกาสลูบคลำตามร่างกายน้องแก้มอย่างไม่ให้เกียรติ ซึ่งสร้างความตกใจและไม่สบายใจอย่างมากให้กับศิลปินสาว ข้อความในโพสต์ระบุว่าเกิดมาไม่เคยโดน ว่าซั่นเด้ ให้ทิปมาจูบมือ หนูยังสะบัดหนี แต่ให้ทิปรอบลูบขาหนูอีก ขออภัยหน้าเวทีที่สีหน้าหนูเปลี่ยน ว่าซั่นเด้ซิ ถึงเหตุการณ์ดังกล่าวนี้ ว่าซั่น ทำให้เกิดเสียงวิพากษ์วิจารณ์ พฤติกรรมถ่อยๆ และการคุกคามศิลปินบนเวทีอย่างหนัก และเรียกร้องให้ผู้ชมให้ความเคารพต่อศิลปินในขณะทำการแสดง แฮชแท็กแก้มปนัดดา แฮชแท็กสาวน้อยลำเพลินโชว์ ท่านผู้ชม เรื่องราวแบบนี้มันบ่ได้เกิดขึ้นมาเป็นครั้งแรกกับศิลปินคนแรก แวดวงการหมอลำ แวดวงการลูกทุ่ง ไปทำการแสดงอยู่ไสก็น่าจะเห็นนั่นแหละ หนักหนาสากรรจ์กว่านี้ก็เฮาก็เห็นมาแล้ว ศิลปินบางท่านถึงขั้นเอาไม้ฟาดหัวไปเลย ดังโป๊กดังเป๊ก สื่อโซเชียลเฮาก็เห็นเต็มอยู่แหละ แต่มันก็ยังมีพฤติกรรมของคนลักษณะแบบนี้อยู่ เพราะว่าคนเข้ามาเบิ่งหมอลำนี่ร้อยวันพันคนได๋ ร้อยพ่อพันแม่ นิสัยมันแตกต่างกัน แล้วมันก็สิมีพวกที่เป็นบ้า พวกที่บ้ากงบ้ากาม พวกนี้แหละ เบิ่งบาดนี้สวัสดิ์สาวหมอลำสัมผัสว่าบ่ได้นุ่งมิดชิดคือน่ะ อยู่ฝั่งลาวเด้ อยู่ฝั่งลาวไทย นุ่งซอกนุ่งซิ่นยาวฮอดส้นนองพุ้น แต่อันนี้สาวหมอลำไทยค่อนข้างว่า เขาเอิ้นว่าหยังเกาะ เป็นสากลแน่ เป็นสากลทันสมัย การแต่งตุ๊ด การแต่งชุดการนุ่งถือก็จะทันสมัยแน่ นุ่งสั้นห่มน้อยไปแน่ บาดนี้คนมักก็มี คนมีใจหวังประสงค์ฮ้ายก็หลาย เพราะฉะนั้นน่ะ บางคนก็สิลองเสี่ยงเบิ่ง เอาทิปไปให้แล้ว จับนิดแตะหน่อย คันกรณีว่าไปนำกันอ้อยลอยก็จะได้ขอเบอร์กันไว้หั่นแหละ อันเป้าหมายของเขามันเป็นแนวนี้เด้ แต่บังเอิญมาลิ้นกับไผก็ลิ้นได้ แต่อย่าสุมาลิ้นกับน้องน้อย นิวเจน แก้มปนัดดาแม่นบ่ ท่านผู้ชม หน้าตาสะสวย เว้าตามซื่อ คันเรื่องหน้าตาเรื่องเป็นตาฮักตาแพงนี่ ก็คือเป็นศิลปินนิวเจนแม่น ยังบ่ทันเป็นสาว ยังบ่ทันแตกสาวซ้ำ คันเว้าไป อายุก็คือแม่นกำลังสิก้าวเข้าเป็นสาวต้นๆ ยังบ่ทันบรรลุนิติภาวะ สมมุติตามเบิ่งสีหน้าค่าตา เพราะฉะนั้นน้องก็เลยว่าบ่ชินบ่เคยเกี่ยวกับเรื่องนี้ คันเป็นศิลปินมนต์แก่แน่ก็อาจจะด่ากราดไปเลยได้ อาจจะด่ากราดขึ้นไป อาจจะถามขึ้นไป บางครั้งก็จะเว้านัวหัวม่วนหยอกกันไป แต่ว่าแก้มปนัดดา เป็นศิลปินนิวเจน เป็นศิลปินน้องใหม่ มนต์ก็ยังบ่ทันแก่ สิฮ้ายสิด่าก็ย้านเสียชื่อเสียงของวง ก็เลยเก็บเนาะ ตัดสินใจเก็บเงียบ แสดงให้มันจบไปซะก่อน แล้วจบแล้วจึงออกมาโพสต์เคลื่อนไหวว่าแบบนี้ ท่านผู้ชม อันนี้ก็เป็นห่วงเป็นใยเด้อ ในฐานะที่เฮ็ดข่าวมาก็ได้ บ่อยากให้มันเกิดแบบนี้ คันคิดว่าเป็นลูกของเจ้า เนาะ คันกรณีว่าเป็นลูกของเจ้า ขึ้นไปยืนอยู่บนเวที แล้วหลายคนไปยืนจ้องมองมุมนั่นแจนี่ แล้วก็ใช้มือพยายามลูบๆ คลำๆ เจ้าสิฮู้สึกแนวใด เจ้าสิมีความฮู้สึกแบบใด คันถ้าว่าเด็กเหล่านั้นเป็นลูกของเจ้า คันกรณีว่าดื่มสิ่งมึนเมาแล้วก็อยู่ห่างจากหน้าเวที มือมันสิไวแหน่จักหน่อยหนึ่ง จักหน่อยหนึ่งเขาจับได้ไล่ทัน เจ้าจะติดคุกติดตาราง ถืกเขาปรับใหม่ใส่โทษขึ้นโรงขึ้นศาล มันเป็นพฤติกรรมที่บ่ดี อับอายขายขี้หน้าของชาติตระกูลของเจ้าล้าๆ เพราะฉะนั้นแล้วน้องแก้มจึงคือสิแม่นสุดทนนั่นแหละ ทนบ่ไหว ทนบ่ได้ จึงออกมาโพสต์เคลื่อนไหวว่าแนวนี้ เอา สรุปรวมแล้วก็ระมัดระวังไว้แน่ บ่แม่นแต่น้องแก้มดอก ฮักพงฮักแพง หลายศิลปินหลายวงเนาะ เป็นผู้หญ่าผู้หญิง เพราะว่าการแต่งกายของหมอลำมันแต่งกายแบบนี้อยู่แล้ว เขาเอิ้นว่ามันล่อแหลมต่อสายตาของกลุ่มคนที่บางจำพวก เห็นแบบนี้แล้วทนบ่ได้ ทนบ่ไหวเนาะ ยับยั้งชั่งใจตนเองบ่ได้ มันก็เลยสิก่อให้เกิดปัญหาแนวนี้ขึ้นมาอีก ระมัดระวังไว้ก็ดีที่สุด ผู้ใดเป็นก็ ผู้ใดเฮ็ดแบบนี้ก็ระมัดระวัง คราวหน้าก็อย่าให้มี คันเขาจับได้ละ ตุ้ยแท้ๆ ท่านผู้ชม FC แฟนคลับ เอามาฝากเอามาต้อนกันเพียงส่ำนี้ เรื่องราวน่าตกใจเนาะ ภัยคุกคามของสาวหมอลำ สำหรับคลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน สบายดี